హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? ఈరోజు వీడియోలో మనం ఎల్జీ టాప్ లోడ్ వాషింగ్ మిషన్లో ఓన్లీ అంటే మనకు బట్టలు పెద్ద మురుకుండవు కదా, అటువంటిప్పుడు ఓన్లీ రిన్స్ అండ్ స్పిన్ ఎలా పెట్టుకోవాలో తెలుసుకుందాం. ముందుగా మా ఛానల్ కొత్తగా చూస్తున్నవారైతే సబ్స్క్రైబ్ చేయండి. మరిన్ని మంచి వీడియోస్ కోసం పక్కన ఉన్న బెల్ ఐకాన్ ప్రెస్ చేయండి. ఇక్కడ వాష్ అనే ఆప్షన్ ఉంది కదా, మనం వాష్ అనే ఆప్షన్ని చూడండి. ఇక్కడ 3, 6, 9, 10, 13, 14, 15, 18, 20, 21 ఉంది కదా. అంటే ఆటోమేటిక్గా ఈ ఆప్షన్స్ అనేది సెలెక్ట్ చేసిన తర్వాత వాష్ అనేది ఆఫ్ అయిపోవడం జరుగుతుంది. ఈ విధంగా మీరు ఓన్లీ రిన్స్ అండ్ స్పిన్ సెలెక్ట్ చేసుకోవచ్చు. తెలుసుకున్నారు కదా ఫ్రెండ్స్. ఇటువంటి మరిన్ని మంచి వీడియోస్ కోసం మా ఛానల్ సబ్స్క్రైబ్ చేయండి. టాటా బై బై, సీ యూ, టేక్ కేర్. నెక్స్ట్ వీడియోలో కలుద్దాం. ఇది మీకు ఎక్కువగా ఎప్పుడు యూజ్ అవుతుందంటే ఓన్లీ పెద్ద మురుకులేని బట్టలకు మాత్రమే యూజ్ అవుతుంది.